ఓకే ఓకే రండి డాడీ ఐస్ క్రీమ్ తేలా. Say what you wanna say to me now. I wanna wake up with you in the morning. Show me there's nothing fake to me now. I wanna wake up with you in the morning. Say what you wanna say to me now. I wanna wake up with you in the morning. కన్నా నేను I've never seen cars doing like this. And we are in that. No, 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 no. They know how to. పాప చూడకపోతే మిస్ అయిపోతుంది. అదే కదమ్మా చూడమ్మా. చూసాను చూడు. అన్నారు రోల్ డౌన్ అయిపోయినా అని. వాయిస్ నుంచమ్మా చెవులు పోతున్నాయి. ఎంజాయ్ ఎప్పుడమ్మా మళ్ళీ ఎలా ఎలా ఎంజాయ్ మమ్మీ కమాన్ జస్ట్ ఏం అవ్వదు పోయి పోయి అమ్మా మమ్మీ దే ట్రైన్ డ్రైవర్స్ మమ్మీ పాప నేనే తీసేస్తాను వాళ్ళు తీయలేరు. నువ్వు తీసేస్తావు మరి. నో మమ్మీ బండి ఎంత స్ట్రాంగ్ ఉండాలి. నో కావాలని సన్నం వాటి మీద దే ఆర్ గోయింగ్. మమ్మీ come on, you're brave mom. Are you okay? Yeah, he's okay. Too much. నా ఎక్కడ కింద పడిపోయినా ఏమనకండి. నేను ఎప్పుడు ఇలాంటి చూడలేదు. వెనకాల కార్లు వస్తున్నాయి. పాప మా ముందు సంగతి ఏంటమ్మా, వాళ్ళు ఎవ్వరు గైడెన్స్ తీసుకోకుండా వెళ్తున్నారు. No, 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 no.
మీరా మీరా నువ్వు పడడం వల్ల మమ్మీ భయపడిపోతుంది. మమ్మీ దట్ ఈస్ ఎంజాయ్మెంట్ స్క్రీమింగ్ మమ్మీ, భయంతో కాదు. దెక్కేస్తున్నా అంతేం అవ్వలేదు. ఇట్ ఇస్ సో ఫన్ సీయింగ్ గోయింగ్ అప్ డౌన్ అప్ డౌన్. ఇప్పుడు అంటే స్లోగా వెళ్ళాలి. స్లోగా వెళ్తే ఎక్కినట్టే మమ్మీ, జారిపోగలదు. मम्मी నీకు బాగా ఎక్కువ భయం వేస్తే చెప్పు మమ్మీ. कितना स्पीड में चलता है गाड़ी? ये हम जो है ना जिस तरह डून्स पे चलते हैं तो गाड़ी का वो देखते हैं कि उसको इस स्लाइड में रुक गया तो ये रोल हो जाता है, वो उसको रोकना नहीं है. अगर गाड़ी नहीं चलता तो फिर नीचे गिराना है, लेकिन रोकना नहीं है. तो अभी ये हम मैनुअल में चलाते हैं, इधर गियर चेंज करते हैं, फर्स्ट सेकंड थर्ड ऐसे ही करते हैं. ऑटो में जाएगा नहीं. అందుకని ఏదేమైనా ఆఫరంట. అందుకని ఇప్పుడు ఆపడం చూడలేదు. నిద్రపోతుంది. కానీ డ్రైవర్స్ గ్రేట్ డాడీ. वो गाड़ी का मेरे सामने बीमार हो गया. మనకి ఫన్ అయితే వాళ్ళకది ఎవరో ఆఫీసరంట, ఎవరికో దించారంట. అదే చెప్తున్నారు ఇంకే కాడిపోయి మరి మమ్మీ నీకు బాగా భయం వేస్తే చెప్పు. వీళ్ళకి ఏం కనిపించకపోయినా ప్రాక్టీస్ Go up and take the sunset, okay? థ్యాంక్ యూ. అనిల్ పాకెట్లో పెట్టి పిల్లల మాస్క్స్, పిల్లల మాస్కులు పాకెట్లో పెట్టి. See guys, చెప్పులతోనే ఈజీ అమ్మా. అమ్మా హాయ్. వాట్ మాస్క్ పాకెట్లో పెట్టాలి. పాకెట్లో పెట్టవో కంఫర్ట్.
ज़्यादा ऊपर హలో గైస్, ఎక్స్పీరియన్స్ అయితే చూసారు కదా, వండర్ఫుల్ ఎక్స్పీరియన్స్ అనమాట. సో ఇక్కడైతే మేము ఇంకా సన్సెట్ వచ్చేసింది. 3 o'clock అలాగా స్టార్ట్ అయ్యాం కదా, స్టార్టింగ్ అక్కడికి వచ్చినాక 4:32 అలా స్టార్ట్ అయితే ఈవినింగ్ వచ్చేసరికి ఇక్కడ సన్సెట్ అయిపోయింది. చూసారు, ముందు పిక్స్ తీసుకోవడం చాలా మంచి పని అయింది. ఇక్కడికి వచ్చేసరికి ఇంకా పిక్స్ తీసుకోవడానికి లైటింగ్ పోయింది. బట్ సన్సెట్లో మాతో ఎవరైతే ఫరూక్ వచ్చారు కదా డ్రైవర్, పిల్లలకి మంచి పిక్స్ అయితే తీసి పెట్టారనమాట. చెప్పాను కదా అన్ని వెహికల్స్ ఒక్కసారి వెళ్తాయని లాస్ట్ వ్లాగ్లో. సో అక్కడ చూసారా మీరు, వెహికల్స్ కింద చూస్తే ఏంటంటే కొన్ని వెహికల్స్ అన్నీ కూడా ఇక్కడ టోటల్గా ఒక 5 వెహికల్స్ వచ్చినాయి ఒకేసారి. ఒక వెహికల్ అక్కడ ఆగిపోయింది, వాళ్ళకి ఏదో ప్రాబ్లం వచ్చింది. అంటే లోపల ఉండే వాళ్ళు కొంచెం నాలాగా భయపడ్డారు అనమాట, వామిటింగ్స్ ఏవో. సో ఓకే, నాకైతే చాలా చాలా భయం వేసింది. నేనైతే మధ్యలో ఆపేయమన్నాను, మీరు విన్నారు కదా. బట్ పిల్లల కోసం అయితే నేనైతే ఇంకా కంట్రోల్ చేసుకుని ఉన్నాను, ఎందుకంటే మళ్ళీ ఈ ఎక్స్పీరియన్స్ దొరకదు. మళ్ళీ రాగలుగుతాము, బట్ ఏంటంటే మళ్ళీ ఒకరోజు ట్రిప్ ప్లాన్ చేసి రావాలి. సో ఎనీహో వచ్చాం కాబట్టి. సో ఇక్కడ అనిల్ కూడా కొన్ని పిక్స్ తీశారు, ఫరూక్ గారు అయితే చాలా మంచి పిక్స్ తీశారు అందరికీను, జంపింగ్ చేస్తూ అలా. సో ఇక్కడ సన్సెట్ డిజర్ట్లో చాలా చాలా బాగా అనిపించింది. ఎక్స్పీరియన్స్ చాలా బాగుంది, వండర్ఫుల్ ఎక్స్పీరియన్స్. ఒకసారి ట్రై చేయండి. సో ఇక్కడైతే మళ్ళీ ఒకసారి అందరికీ రమ్మన్నా అనమాట, సెల్ఫీస్ తీసుకుందాము, అలాగే సెల్ఫీ మోడ్లో వీడియో కూడా తీసుకుందామని చెప్పేసి. ఎందుకంటే గైస్ మనందరి కోసం, అలాగే కొత్తగా మన ఛానల్ని సబ్స్క్రైబ్ చేసిన వాళ్ళందరికీ చాలా చాలా పెద్ద థ్యాంక్ యూ. మనం తొందరలో లైవ్ అయితే ఒకటి పెట్టుకుందాం. మన ఛానల్ మానిటైజ్ అయినాక లైవ్ చేయలేదు, లైవ్ చేద్దాము గైస్. ఇది వండర్ఫుల్ ఎక్స్పీరియన్స్ అనమాట. డిజర్ట్ సఫారీ అయితే చాలా చాలా బాగా అనిపించింది. ఎస్ గైస్, ఇక్కడ నుంచి మళ్ళీ స్టార్ట్ అయ్యి మనం ఆ సఫారీ నుంచి వచ్చేసి ఇప్పుడైతే మనం ఎక్కడికి వెళ్తున్నామంటే బెల్లీ డ్యాన్స్. యాక్చువల్గా అది ఒక రిసార్ట్స్ అనమాట. సో ఆ రిసార్ట్స్ ఏంటంటే దట్ ఈస్ ద బెస్ట్ రిసార్ట్స్ అని చెప్పాలంట. సో ఈ ఫరూక్ గారు చెప్తున్నారు చాలా మంచి రిసార్ట్స్. అండ్ అక్కడైతే వెళ్ళి ఫస్ట్ నేను బెల్లీ డ్యాన్స్ అండ్ అక్కడ డిన్నర్ అన్నీ కూడా వాళ్ళే ప్రొవైడ్ చేస్తారు అనమాట. సో ఇప్పుడు మనం అక్కడికైతే బయలుదేరుతున్నాం అనమాట. సో అక్కడికి వెళ్తున్నాం. అండ్ శాండ్ అయితే అండి, ఇంకా జీప్లో వెళ్ళేవారు ఎలా వెళ్తారో అయితే మాకైతే అర్థం కాలేదు. ఈవెన్ మేము సఫారీలో వెళ్ళినప్పుడే అలా అనిపించింది, అంటే క్లోజ్డ్ వెహికల్లో. అండ్ జీప్లో వెళ్ళే వాళ్ళు ఇసుకను ఎలా హ్యాండిల్ చేస్తారో అయితే అసలు అర్థం కాలేదు. బట్ ఎనీహో మంచి ఎక్స్పీరియన్స్ అయితే గాట్ అనమాట. సో ఇక్కడ బెల్లీ డ్యాన్స్ అండ్ రిసార్ట్స్కి అయితే మనం వచ్చేస్తున్నాం. चाय लेना है, खजूर है, कॉफ़ी वगैरह। ओके, इधर से लेना है। उधर शीशा है, अगर स्मोकिंग शीशा हुक्का जो वो क्या है? हुक्का उधर। ओके, इनका स्टार्ट ऑफ डे ओके, थैंक यू. आप लोग का टेबल है? ठीक है. अच्छा, हाँ, उस तरफ है। पहले टी लेना है. हाँ, उधर हुक्का है अगर पीने का, उधर चाय वगैरह है, कना हुक्का आता. कॉफ़ी चाय है, वो बार है, उधर से पानी अगर कुछ अल्कोहल तो उसका एक्स्ट्रा चार्ज है। उधर है ना लेडीज है, अगर उसको कुछ टैटू वगैरह बनाने का वो भी क्या बनाना? टैटू। तो अभी आप लोगों के पास टाइम है, अगर कैमल राइड के लिए जाना है, फिर उसके बाद में इधर स्टार्टर शुरू करेंगे। स्टार्टर में ये चिकन शॉर्मा सैंडविच होगा, फिर उसके बाद में शो होगा, फिर 2 शो होगा, उसके बाद में खाना होगा, फिर खाने के बाद में लास्ट शो होगा। जब वो खत्म, हम लोग के साथ है. मैं इधर ही है, ठीक है. आप लोगों को वापस छोड़ के मैं जाएगा। तो ये आप लोगों का टेबल है, अभी आप एंजॉय करो, मैं हवा भर के गाड़ी में तैयार, मैं इधर ही होगा. हाँ, कुछ पेप्सी पानी वगैरह लेना है, लेकिन केमल गिर जाओ फिर रश हो जाएगा उधर. कैमल వెళ్తారమ్మా, ఎక్కుతారా? हाँ, उसको केमल राइड हो, वो अच्छा है ना. ठीक. चलो फुट, ये आप लोग का टेबल है. हाँ, ठीक है, థ్యాంక్ యూ. మరి ఎవరైనా వచ్చేస్తే ఇంకా రారనుకుంటా, వచ్చారు కదా ఆయన. ఓకేనా, వెళ్ళి ఇచ్చేద్దామా? ఎవరికి?
చెప్పేశారు కదా, ఈయన చెప్పారు తనకి. చూసాడు, ఓకే చెప్పేసా. కానీ ఏదైనా తినేసి వెళ్దామా? నేను ఇలా టీ తీసుకుంటాను. ఎస్ గైస్, ఫస్ట్ అయితే టీ తీసుకొని ఇక్కడ ఫస్ట్ కొంతసేపు మేము రెస్ట్ తీసుకుంటున్నాము. క్యామెల్ రైడ్ అంటే యాక్చువల్గా ఏంటంటే సఫారీ నుంచి వచ్చినాక చాలా అలసిపోయామన్నమాట. సో కొంతసేపు రెస్ట్ తీసుకొని అప్పుడు బయలుదేరదాము క్యామెల్ రైడ్కి వెళ్ళి, ఎందుకంటే రష్ పెరుగుతుంది అన్నారు. బట్ నో రష్ యార్, ఎందుకంటే కరోనా వల్ల అసలు రష్ లేదు. చాలా హ్యాపీగా పీస్ఫుల్గా అయితే ఉన్నాము. ఇంకా చలి కూడా అంతా స్టార్ట్ అవ్వలేదు. చలి స్టార్ట్ అయినా కూడా ఈ ఓపెన్ దీనిలో కూర్చోలేకపోయింది మేము. చిన్ను అయితే ఏమున్నాయో ఫస్ట్ అయితే చెక్ చేయడానికి వెళ్తున్నారు. స్టార్టర్స్ ఏంటి, అలాగే డిన్నర్ ఏంటి అని చెప్పేసి. సో ఐ విల్ షో యూ టోటల్గా అక్కడ ఏంటేంటి ఉన్నాయి స్టార్టర్స్ అండ్ ఇవి డిన్నర్ ఏంటి అరేంజ్ చేశారు అవన్నీ కూడా. ఇంకా డిన్నర్ అయితే రాలేదు, అరేంజ్ చేయలేదా చేశారు. అండ్ స్టార్టర్స్ అయితే ఫస్ట్ నేను చూపిస్తాను ఏమున్నాయో. సో మొత్తంగా మీకు అన్నీ ఒకసారి నేను షో చేస్తాను. ఇంకా ప్రోగ్రామ్స్ అవన్నీ అయితే నెక్స్ట్ ఆన్వర్డ్ స్టార్ట్ అవుతాయి అన్నమాట. ఇంకా టైం పడుతుంది. నేను అడుగుతున్నా వాళ్ళకి ఏమున్నాయి స్టార్టర్స్ అని. సో వాళ్ళు చెప్తున్నారు నాన్ వెజ్ ఒకటి, వెజిటేరియన్ ఒకటి, 2 స్టార్టర్స్ ఉన్నాయన్నమాట. సో వాళ్ళు ఏంటంటే మనకి ఇక్కడ అరబిక్ సాంగ్స్ ప్లే చేశారు. మేబీ సాంగ్స్ ఉండడం వల్ల కాపీరైట్స్ పడతాయేమో అని చెప్పేసి నేను ఇక్కడ వాయిస్ తీశాను మీకు. సో అలాగే నిన్న మీకు ట్రైలర్ రిలీజ్ చేశాను కదా. సో ఎందుకు రిలీజ్ చేశానంటే మేబీ కాపీరైట్స్ అవి పడతాయేమో అని చెప్పేసి నేను ట్రైలర్ని ఒకసారి మొత్తం వీడియో అంతా ఎడిట్ చేసినాక మళ్ళీ పోస్ట్ చేసేసినాక ప్రాబ్లం వస్తుందేమో అని చెప్పేసి ఫస్ట్ నేను ట్రైలర్ ఆ బెల్లీ డ్యాన్స్ సాంగ్ని మన ఎడిట్ చేస్తూ నేను అందులో పెట్టాను అనమాట. సో నో కాపీ రైట్స్ అనమాట. సో అందుకని చెప్పేసి టోటల్గా ఈరోజు వీడియో ఎడిట్ చేస్తున్నాను. అలాగే ఈరోజు అయితే మనం ఇక్కడ ఫుడ్ అండ్ డిన్నర్ అలాగే మన సఫారీ చూసారు కదా, ఈ వీడియో ఈరోజు ఎంజాయ్ చేయండి. అప్కమింగ్ వీడియోలో మనం బెల్లీ డ్యాన్స్ అండ్ రిమైనింగ్ ఆల్ ప్రోగ్రామ్స్ అయితే ఎంజాయ్ చేద్దాము. సో ఎందుకంటే చాలా లెంతీ అయిపోతుంది. టోటల్గా ఒక వీడియోలో పోస్ట్ చేసేద్దాం అనుకున్నా, బట్ చాలా లెంతీ అవుతుంది మీ అందరి కోసం. అయితే ఇది టోటల్గా 3 పార్ట్స్ అయితే డివైడ్ అయ్యి వస్తుందన్నమాట. సో ఇప్పుడైతే నేను టోటల్గా ఇక్కడ రిసార్ట్స్లో ఏమున్నాయి అనేది మీ అందరికీ షో చేస్తా ఇవాళ వీడియోలో. సో టాటూ అని చెప్పారు, హుక్కా అని చెప్పారు. హుక్కా చాలామంది తీసుకుంటున్నారు కూడా. సో మనకి బార్తో సంబంధం లేదు, హుక్కాతో సంబంధం లేదు. ఓకే, అవన్నీ మనకి సంబంధం లేని మ్యాటర్స్ అనమాట. బట్ తీసుకునే వాళ్ళు తీసుకుంటారు, వాళ్ళ ఇష్టం. సో చాలామందికి ఇష్టం ఉంటుంది హుక్కా. ఇక్కడ అమ్మాయిలు అబ్బాయిలు కూడా హుక్కా తీసుకుంటున్నారు. నేను అది కూడా మీకు షో చేస్తాను ఎవరైతే తీసుకుంటున్నారో. సో గైస్, ఇది స్టార్టర్ అనమాట. దిస్ ఈజ్ వెజిటేరియన్ స్టార్టర్. ఓకే, అలాగే యాక్చువల్గా ఫుడ్ విషయానికి వస్తే మన ఫుడ్ అయితే ఏమీ లేదు. 100% మనమైతే ఒక్కటి కూడా ఇక్కడ తినేట్టుగా లేదు. ఏమో కొంతమంది తినగలిగితే తినగలుగుతారేమో కానీ మేమైతే ఒక్క పీస్ కూడా నోట్లో పెట్టలేకపోయాం. ఫుడ్ విషయానికి వస్తే టోటల్గా డిస్లైక్ అయినే చెప్పాలి. సో ఫుడ్ అయితే అస్సలు బాగాలేదు. ఇక్కడ రిసార్ట్స్ అంతా మీకు షో చేయడానికి నేను ట్రై చేస్తున్నా. సో ఫస్ట్ అయితే ఇక్కడ ఏంటి ఉన్నాయి తను చెప్పారు కదా ఏమున్నాయని. ఇక్కడైతే టాటూ మేకింగ్ అనమాట. ఇక్కడికి నేను వెళ్తున్నా, తను హెన్నా పెట్టించుకుంటున్నారు. సో మెహందీ అనమాట. సో నేను ఒకసారి అక్కడ లోపలికి వెళ్ళి మీ అందరికీ షో చేస్తాను ఎలా ఉంటుందో. యాక్చువల్గా ఫస్ట్ నేను అనుకున్నా టాటూ అనుకున్నా, పర్మనెంట్ టాటూ అనుకున్నా. అప్పటి నుంచోనండి టాటూ అని మా హస్బెండ్కి అడుగుతూ ఉన్నాను. బట్ ఈయనేమొచ్చేసి అది మన కల్చర్ కాదు, వద్దులే అని పోస్ట్పోన్ చేసుకుంటా వస్తున్నారు. బట్ చూడాలి ఎప్పటికి అవుతుందో ఆ టాటూ అనేది, ఎప్పటికీ ఫుల్ఫిల్ అవుతుందో. అన్నీ ఫుల్ఫిల్ అవుతాయి కదా మన లైఫ్లో ఏదో ఒక రోజు. అది కూడా ఎప్పుడవుతుందో చూడాలి. యాక్చువల్గా నేనైతే ఏం వేయించుకుంటాను అనేది కూడా సస్పెన్స్ అనమాట. అది మీ అందరికీ మన టాటూ ఎప్పుడైతే వేయించుకుంటానో అప్పుడైతే రివీల్ చేస్తాను. ఇక్కడ వీళ్ళు మెహందీ పెడుతున్నారనమాట. ఎస్ గైజ్, అక్కడ మెహందీ నుంచి వచ్చేసినాక ఒకవైపు అయితే హుక్కా ఉండింది. యాక్చువల్ లైటింగ్ అయితే అస్సలు లేదు, చాలా డల్ లైటింగ్లో ఉంది. ఎందుకంటే మనకి బెల్లీ డ్యాన్స్ కరెక్ట్గా షో అవ్వాలి అంటే ఆ ప్రోగ్రామ్స్ మనకి ఏంటంటే లో లైటింగ్లోనే ఉంటుంది. ఇక్కడంతా లో లైటింగ్లోనే ఉన్నది, అది ఫుల్ చీకటి కదా. సో టోటల్గా మనకు అంతా శాండే కనబడుతుంది. మనకు మాల్దీవ్స్లో ఎలా అయితే వాటరే కనబడుతుందో ఇక్కడైతే టోటల్గా శాండే కనబడుతుంది. ఎస్, హుక్కా ఎవరు తీసుకుంటారని చెప్పాను కదా, అక్కడ వాళ్ళైతే హుక్కా పెట్టుకున్నారు. అమ్మాయిలు అబ్బాయిలు రప్పించేసుకున్నారనమాట. వాళ్ళు ఏదైతే టేబుల్ అరేంజ్ చేస్తారో ఆ టేబుల్ దగ్గరికి మనం ఆ హుక్కాని తెచ్చి పెట్టుకోవచ్చు. వాళ్ళే అరేంజ్ చేస్తారనమాట తెచ్చి, ఎవరికైతే కావాలనుకుంటారో వాళ్ళు. మనం మూవీస్లో చూస్తూ ఉంటాం కదా. ఎస్ గైస్, యాక్చువల్గా చాలామంది అయితే ఫారిన్ కంట్రీస్లో చాలామందికి అది అలవాటు ఉంటుంది. ఇక్కడైతే ఒక్కటి గైస్ మేము తీసుకునేది ఒక్కటి. యాక్చువల్లీ లేస్ అయితే క్యారీ చేసాం కాబట్టి తెచ్చుకున్నాము. అవి లేస్ తింటా పెప్సీ తెచ్చుకున్నాము.
పెప్సీ 7up అండ్ యా సాఫ్ట్ డ్రింక్స్ అయితే తెచ్చుకున్నాము. సో ఎస్ చిన్ను అయితే ట్రై చేస్తున్నారు ఫిష్. అబ్బా అసలు ఫుడ్ అయితే అసలు చెప్పలేము. చిన్ను అయితే టిక్కా ట్రై చేశారు, చికెన్ టిక్కాని. అండ్ మనకి ఏమంటారు చీకులు అంటారు కదా అలాంటివి అనమాట. సో అది కూడా అంత ఏం లేదు. ఓకే గైస్, అండ్ డిన్నర్ అయితే ఇప్పుడు నేను మీకు చూపిస్తాను ఏంటేంటి ఉన్నాయి అనేది. టోటల్గా మనకి ఏంటంటే అరబిక్ స్టైల్లో ఉన్నాయండి. ఫుడ్ అంతా కూడా అరబిక్ స్టైల్లో ఉండింది. మనం బేసిక్గా ఏంటంటే ఈ ఫుడ్ని అస్సలు కొంచెం కూడా టచ్ చేయలేము అనమాట. సో మ్యాక్సిమం మేము ట్రై చేసాము, ఎవ్రీవన్ ట్రై చేసాము, బట్ వీ డిడ్ంట్ అనమాట. సో అస్సలు అవ్వలేదు. సో గైస్ ఇక్కడైతే ఇది నాన్ లాగా ఉంది కానీ నాన్ కాదు, జొన్న రొట్టె ఏంటో తెలీదు. అది యాక్చువల్లీ నాన్ కాదనమాట. సో నేను ప్రతిదీ మీకైతే చూపించడానికి ట్రై చేస్తున్నా. బేసిక్గా చాలామంది ఇక్కడ లోకల్ వాళ్ళు, మలబారీ వాళ్ళు, తమిళియన్స్ మేబీ తింటారేమో, మనమైతే తినలేము. ఇది జొన్న రొట్టె అంటాం కదా ఆ టైప్ అనమాట. ఇది నాన్ అయితే కాదు. ఈవెన్ నాన్ పెట్టినా కూడా అందరూ తింటారు కదా, వాళ్ళు పెట్టలేదు. ఈ చట్నీస్ కూడా ఏవైతే ఉన్నాయో ఒక్కటి కూడా మన చట్నీస్ కాదనమాట. సో యాక్చువల్గా చట్నీస్ నాన్తో చట్నీయా ఓకే. అండ్ ఈ చట్నీస్ అయితే ఇక్కడ మీరు చూడొచ్చు. అలాగే ఫుడ్ అయితే మేము ఒక్కటి కూడా అంటే తినగలిసాము అనేది అయితే లేదు. సో టోటల్గా ఇది డిన్నర్ అనమాట. మీరైతే చూడొచ్చు. ఎస్ ఇక్కడ ఈ గ్రీన్ ఏంటో కూడా తెలీదు. చాలా వరకు ఐటమ్ ఏంటో కూడా తెలీదు. ఇదైతే ఇక్కడ అన్ని గ్రీన్ పీస్ అన్నీ కూడా ఇక్కడ బాయిల్ చేసి ఉన్నాయి. అలాగే ఇది కూడా ఏంటో తెలీదు. బీట్రూట్, ఐ థింక్ బీట్రూట్. ఇది క్యారెట్ అండ్ మన కాలీఫ్లవర్ కలిపి చేసినట్టున్నారు. అంటే నో సాల్ట్, నో చిల్లీ అనమాట. కారం అవి ఉండవు. ఇది రైస్ అనమాట, ఒత్తు రైస్. అది కూడా బాస్మతి రైస్ తినలేం కదా. అలాగే ఆలు జస్ట్ బాయిల్ చేసి అలా పెట్టారు చూసారా. అందులో ఏవో మసాలాస్ వాళ్ళ తాలూకా ఫ్లేవర్స్ వేస్తారు, అవి మనం ఏంటంటే తినలేము. సో చూడ్డానికి కూడా మనకి ఏంటంటే ఇది పాస్తా అండ్ నూడిల్స్ కూడా పిల్లలు పెట్టుకున్నారు కానీ తినలేదు. పాస్తా కూడా ఇప్పుడు మేము తినము కూడా. సో ఇది వచ్చేసి కర్రీ, ఏదో మసాలా కర్రీ, ఆలు అండ్ క్యారెట్ అలా మసాలా కర్రీ. ఇది కూడా మేము తినలేదు. ఇదేమో దాల్ కూడా మన స్టైల్లో లేదు చూసారా. దాల్కి దాల్, వాటర్కి వాటర్ ఎలా ఉండిందో డిఫరెంట్గా. సో ఇది కూడా మన స్టైల్ కాదనమాట. సో వాళ్ళైతే బాగానే అరేంజ్ చేశారు వాళ్ళ స్టైల్లో. ఎందుకంటే మనం బ్లేమ్ చేయలేము, మనం తినము అంతే. బట్ చాలామంది తింటారు. ఇక్కడ ఎక్కువగా వచ్చేది ముస్లిమ్స్. వాళ్ళు నార్మల్గా అందరూ వస్తారు, బట్ ఏంటంటే చాలామంది తింటారేమో. మనమైతే ఏమీ తినలేకపోయాం బేసిక్గా మేము. అండ్ గైస్ ఇక్కడ సో స్టార్టర్స్, మళ్ళీ ఇక్కడ ఏంటంటే ఇవి స్టార్టర్స్ కాదు, యాక్చువల్గా ఏంటంటే గ్రిల్డ్ అనమాట ఇదంతా. సో ఇక్కడ గ్రిల్డ్కి వచ్చేసరికి చికెన్, ఫిష్ ఇవన్నీ గ్రిల్ ఉన్నాయి. బట్ ఏ మసాలా యాడ్ చేశారో తెలియదు కానీ ఆ స్మెల్ కూడా మేము దగ్గరికి తీసుకోలేదు. ఇగో అనిల్ ఇది ఒక్కటి ట్రై చేశారు. అది కూడా ఏంటంటే ఉప్పు కారం లేదు, అలాగే మసాలా ఏం యాడ్ చేశారో తెలియదు. చికెన్ కూడా చూడండి మనకి హాఫ్ బాయిల్ అంటాం కదా అలా ఉండిందనమాట. సో ఇది ఫిష్ అనమాట. ఫిష్ని ఇలాగా వాళ్ళు ఏంటంటే వితౌట్ లోపల ముళ్ళు అది తీసేసి ఇలాగా పేస్ట్ లాగా చేసేసి దాన్ని గ్రిల్ చేస్తారనమాట. ఎలా తినగలుగుతాము, మనకు అసలు అలవాట్లేదు కదా. సో ఇది గైస్ యాక్చువల్గా డిన్నర్ అనమాట. సో ఇది డిన్నర్ అనమాట. సో ఇలా ఉంటుంది మనకు అక్కడ రిసార్ట్ లుక్ అయితే. సో మీ అందరికీ నేను బాగా చూపించానని అనుకుంటున్నా రిసార్ట్ లుక్. అండ్ మీరైతే అందరూ ఒకసారి వచ్చి వెళ్ళినట్టయితే ఫీల్ అవ్వండి ఇది చూసి. సో గైస్ మన ఛానల్ చూసేవాళ్ళు ప్రతి ఒక్కరు కూడా కొత్తగా ఎవరైనా మన ఛానల్ చూసినట్లయితే సబ్స్క్రైబ్ అయితే చెయ్యండి. ఎందుకంటే డెఫినెట్లీ ఐ విల్ షో మోర్ దుబాయ్ని అయితే మ్యాక్సిమం ఎక్స్ప్లోర్ చేయడానికి ట్రై చేస్తాను. సో మనైతే ఇండియాకి వచ్చి అండ్ వెంటనే బ్యాక్ అయిపోయాం. సో ఇది గైస్ మన వీడియో. టింకి ఏదో తీసుకొస్తుంది, మేబీ ఏది ట్రై చేయడానికి తీసుకొస్తుందో తెలియదు, బట్ ఏదో తీసుకొచ్చింది అనమాట. సో మ్యాక్సిమం చాలామంది తింటారు, మనమైతే తినలేకపోయాం. ప్రతి తెచ్చిందంతా కూడా మేము డస్ట్బిన్లోకి అయితే వేసాము. ఇక్కడ ఏంటంటే నేను చూపించాను కదా అక్కడ మీకు ఏంటది స్వీట్ కార్న్ ఇవన్నీ కూడా బాయిల్ చేసింది. ఒకసారి అనిల్ ఎక్స్ప్రెషన్ అయితే చూడండి, తిని ఏమంటారు. ఎస్ గైస్ యాక్చువల్గా ఏంటంటే నోట్లో పెట్టంగానే కిందనైతే పెట్టేసారు, మీరు చూసే ఉంటారు కదా అది అనమాట. ఈవెన్ అంటే ఒక్కసారి మీరు ఇమాజిన్ చేసుకోండి, జస్ట్ బాయిల్ చేసిన స్వీట్ కార్న్ పీస్ ఇవే తినలేకపోతే ఫుడ్ తినగలుగుతామా ఒకసారి? అందుకని నిజంగా మన ఫుడ్, మనం చేసుకునే ఫుడ్ అంటే మనం ఒక చిన్నప్పటి నుంచి ఒక ఫుడ్కి అలవాటు పడతాము, బయటకు వెళ్ళినప్పుడు ఇది అనమాట పొజిషన్. ఓకే, ట్రై టు అండర్స్టాండ్. ఐ హోప్ గైస్. థ్యాంక్ యూ సో మచ్. అండ్
ఎస్ యాక్చువల్గా ఫుడ్ ఈవెన్ లైక్ గాడ్ అనమాట. బట్ మనం బ్లేమ్ చేయలేము, బట్ మనమైతే తినలేకపోయాము. ఎస్పెషల్లీ సారీ ఫర్ దట్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వ్లాగ్ గైస్. We will meet in next vlog. Bye guys.